আসসালামু আলাইকুম। দেশ বিদেশ থাকি যারা আমরার ভিডিওটা দেখরা, আশা করি সবাই ভালা আছইন। তো আজকে আমরা রওনা অইলাম হরিপুরর দিকে। তো দুই একজন ভাইয়ে কইছইন আমরারে যে ভাই, হরিপুরের বহুত দিনর মাঝে হরিপুরের হাওর দেখছি না, হাওর অঞ্চলটা বা হাওর আপনারা ভিডিও করি দেখাইবা, হাওরের অবস্থা বা সৌন্দর্য তুলিয়া ধরবা একটু। তো এই উদ্দেশ্যে আর কি ওইদিকে যাওয়া। তো আপনারা ভিডিওটি সম্পূর্ণ দেখবা আর আমাদের সাথে থাকবা সবাই। তো আমরা রওনা দিলাম। তো ফাইনালি এখন আমরা হরিপুর বাজার আইছি, দেখতা পাররা আপনারা হরিপুর বাজার আইছি। এখন হাওরের গ্রামের রাস্তার দিকে ঢুকলাম, হাওরের উদ্দেশ্যে যাওয়ার লাগি। তো এই পর্যন্ত আপনারা সবাই ভিডিওটি দেখবা আর আপনারা থাকউক্কা আমরার লগে। কিছু দূর যাওয়ার পরে হাওর পাইমু ইনশাল্লাহ। দেখউক্কা আপনারা। তো এই রাস্তাটার নাম অইলো গিয়া হরিপুর বালিপাড়া রাস্তা। তো আমরা বালিপাড়া রাস্তার দিকেউ যাইরাম। যাইতে যাইতে একটু সামনে গেলেউ মনে করউক্কা হাওর দেখা যাইবো। কিছুটা সামনে গিয়াও আমরা তো এখন আমরা আইছি গাছবাড়ির বাইপাস রোড একটা কয়। আপনে এই রাস্তা দিয়া আপনে গাছবাড়ি যাইতা পারবা, গাছবাড়ি প্লাস কানাইঘাট যাইতা পারবা। এই রাস্তাটা অনেক সুন্দর এবং পরিবেশ যদি কই, অসাধারণ পরিবেশ। বা আপনে হাওরের মনোরম বাতাস উপভোগ করতা পারবা, এখানো আইয়া সময় কাটাইতা পারবা। প্রতিদিন, প্রতিদিন অসংখ্য মানুষ অনেক দূর দূরান্ত থাকি ই এলাকাত আয়, হাওর উপভোগ করে, হাওরের সৌন্দর্য উপভোগ করে। প্রতিদিনই ই এলাকাত মানুষ আয়। তো হরিপুরের এলাকার অনেক ভাই আছইন, আপনারা হয়তো বা কয়েকদিন আগে দেখিয়া গেছইন যে এক অবস্থা শুকনা আছলো, এখন আবার কিন্তু টানা কয়েকদিনের, 3-4 দিনের বৃষ্টিতে এখান অনেকটা ভরি গেছে পানি। দেখউক্কা, চাইরোবায়দি পানি, আপনে যে বায়দি চাইবা সব বায়দি পানি। তো যারা যারা আমরার ভিডিওটা দেখবা, আশা করি লাইক, শেয়ার করবা এবং সাবস্ক্রাইব, অবশ্যই সাবস্ক্রাইব করবা, যাতে আপনারারে নতুন নতুন ভিডিও দেখাইতাম পারি। আর প্রবাসী অনেক ভাই আছইন, আপনারার এলাকা যদি চাইন দেখতা, আমারে অবশ্যই নক করবা, আমি চেষ্টা করমু আপনারারে দেখানির লাগি। আপনার এলাকা তুলিয়া ধরার লাগি চেষ্টা করমু। দেখউক্কা কত পানি, কিন্তু কয়েকদিন আগে এখানো তো পানি আছলো না। 2-3 দিনর মেঘে পানি ভরি গেছে। 2-3 দিন মেঘে পানিটা পুরা ভরি গেছে। দেখউক্কা কত পানি, আর অনেক সুন্দর লাগে জাগাটা, অনেক সুন্দর, অনেক সুন্দর জাগা। দেখউক্কা, অনেক সুন্দর জাগা।